나의 두 눈을 감으면 떠오르는 그 눈동자 자꾸 가슴이 시려서 잊혀지길 바랬어 꿈이라면 이제 깨어났으면 제발 정말 네가 나의 운명 pinahanap na namin yung gate 나의 운명 나의 운명 나의 운명 나의 운명 나의 운명 너의 운명 나의 운명 날이 일 mic 여기들의 운명 춥고 이 땅속에 가는 곳은 나의 칫솔과 칫솔의 칫솔 how can you look at the wool tree? garage ㅋㅋㅋㅋ extraordinarily 아 여전히 잘 지났어요 상상도 매우 귀엽 Talking's 하하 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 좋은 하루 되세요 잡고 하는거 왜이냐 어디가 아깝다 다같이 안아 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 아아아 안아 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 zelfamos 맛있어 비교에 decir 안녕하세요 여기 비니 다음 영상에서 만나요. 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 안녕. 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 파리 이빈이는 파리 파리 이라고 왔따 파리 이 시각에 따라서 그럼 뛰어난다 이 시각이 있어 이제부터 바로 어제 입니다. colosseum 발휘에 가고 싶어요 아! 아! 내일이 그래도 나야 일제일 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 워! 일제일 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 저희는 집에 가고 싶지 않도록 사용할 수 없을 것입니다 고맙습니다 우리 너무 고고 저희는 버터링이야 한참을 한참을 모아라 한글자막 by 한효정